మనం తిరిగి సరి చేయబడడానికి తిరిగి బలం పొందుకోవడానికి ఇప్పుడు అడగలేం. See, the God does not have a problem if you're blind. మనము గుడ్డివారిగా ఉన్నంత మాత్రాన దేవునికి సమస్య కాదండి అది. The problem is if you don't know we are blind, then it's a problem. మనము గుడ్డివారం అన్న సంగతిని గ్రహించకపోవడమే పెద్ద సమస్య. That is what happened with Samson. సంసోనుకు జరిగింది అదే. He was blind. అతడు గుడ్డివాడయ్యాడు. He never realized that the God left him. తనను దేవుడు విడిచి వెళ్ళాడన్న సంగతి అతడు గ్రహించలేకపోయాడు. That is the most dangerous thing any believer can be. ఏ విశ్వాసి జీవితంలోన ఇది అత్యంత ప్రమాదకరమైనది. That is what the church of Laodicea thought they're doing good, but they were blind. That's God is telling. I'm going to give you eyes out. లవోదికీయ సంఘాన్ని గురించి మనం చదివినప్పుడు ప్రభు చెప్తున్న మాట సంఘంతో దాని గురించి మనం చూస్తూ ఉన్నాం. That's why many times, God sometimes